ދެއްވާށާ މަތިވެރި ހިދާޔަތު ޙަޟްރަތުން އަބަދާ. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. އަދި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ވެސް، އަދި އެނޫން މުޖްތަމަޢުތަކުން ވެސް މިއަދު ހަމަ ވަރަށް އާއްމު ގޮތެއްގަ ފެންނަމުންދާ މަންޒަރެއް މިއީ. ވަރަށް ގިނަ ބަޔަކު ތަފާތު އެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން، ސިނގިރޭޓާ އަދި އެނޫން ވެސް އިލެކްޓްރޯނިކް ސިނގިރޭޓް ފަދަ ވަސީލަތްތައް ބޭނުންކޮށްގެން، ހަށިގަނޑުގެ ތެރެއަށް ދުންތައް ގެންދިއުމަށްފަހުގަ އެ ބޭރުކޮށްލާ މަންޒަރު. އަދި މި ކަމަކީ މިއީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އިސްލާމް ދީނުގެ ނަޒަރުގަ ކޮންފަދަ ކަމެއްތޯ؟ އެގޮތުން ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ ސިނގިރޭޓު ބުއިމަކީ އެއީ ޙަރާމްވެގެންވާ ކަމެއް ކަމަށް. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވާފަވަނީ، ولا تلقوا بأيديكم إلى التهلكة، ތިޔަބައިމީހުންގެ އަމިއްލަ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއަށް އެއްލާނުލާށޭ. އަދި ވެސް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަވަނީ، ولا تقتلوا أنفسكم إن الله كان بكم رحيما، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ނަފްސުތައް މަރާނުލާށޭ، ޤަތުލު ނުކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ތިޔަބައިމީހުންގެ މައްޗަށް ރަޙީމްވަންތަ އިލާހު ކަމުގަ ވޮޑިގެންވޭ. އަދި ހަމަ އެފަދައިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، لا ضرر ولا ضرار، ގެއްލުން ދިނުމެއްވެސް ނުވޭ، އަދި ގެއްލުން ލިބިގަތުމެއްވެސް ނުވޭ. އެހެންކަމުން މި ދަލީލުތަކަށް ބިނާކޮށް ޢިލްމުވެރިން ވިދާޅުވަނީ ސިނގިރޭޓް ބުއިމަކީ އެއީ ޙަރާމްވެގެންވާ ކަމެއް ކަމުގަ. ނަމަވެސް ހިތާމައަކީ، އަޅުގަނޑުމެންނަށް މިފަދަ މާތް މަތިވެރި މައްސަރެއް ބައްދަލުކޮށްގެން އައިސްފަވާއިރުގަވެސް، ބައެއް މީހުން އެބަ އިންތިޒާރު ކުރަމުންދޭ އެމީހުން ރޯދަ ވީއްލާ ވަގުތުގަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވެފައިވާ ފަދައިން ކަދުރު އަށަކުން ނުވަތަ ފެނުން ރޯދަ ވީއްލުމުގެ ބަދަލުގަ އެބައިމީހުން ރޯދަ ވީއްލުމަށްޓަކާ މިތިބެނީ ސިނގިރޭޓެއް ހިފައިގެން އެ ބޮއިލުމަށް ތައްޔާރުވެގެން. މީ އަޅުގަނޑުމެން އެކަމާމެދު ފިކުރުކޮށްލަން ޖެހޭ ނުރައްކާތެރި ކަމެއް. އަދި ހަމަ އެފަދައިން ސިނގިރޭޓް ބުއިމުގެ އެކުލެވިގެންވާ އެހެން ނުރައްކާތެރި ކަންތައްތަކުގެ ތެރޭގަ ފަހަރެއްގަ އެކަމަކީ އެއީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ބާޠިލްވެގެން ގޮސް، އަޅުގަނޑުމެން އުޚްރަވީ ޙަޔާތުގަ އަބާއްޖަވެރިން ތެރޭގަ ވުމުގެ ސަބަބެއް ކަމުގަ ވެގެން ހިނގާދާނެ. އެހެން ކަމުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވަނީ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީސްތަކުން ކުރެ ބަނގުރޫޓުވެފަވާ މީހަކީ އެއީ، ޤިޔާމަތް ދުވަހުގަ އެމީހަކު އަންނަ ހިނދުގަ އެވެނި މިވެނި މީހަކަށް އަނިޔާވެރިވުމުގެ ސަބަބުން، އެވެނި މިވެނި މީހެއްގެ ޙައްޤުތަކަށް އަރައިގެންފަވުމުގެ ސަބަބުން، އެމީހެއްގެ ހެޔޮ ޢަމަލުތަކުން ނެގި، އެ އަނިޔާވެރިވި މީހާގެ ހެޔޮ ޢަމަލުތަކުން ނެގި، އަނިޔާވެރި ވެވުނު މީހުންގެ ހެޔޮ ޢަމަލުތަކަށް ނުވަތަ އެމީހުންގެ ތިލަފަތަށް އެ ޢަމަލުތައް ލެވިގެން ގޮސް، އަދި އެންމެ ފަހުން އެއްކަލަ އަނިޔާވެރިވި މީހާގެ ޢަމަލުތައް ހުސްވެގެން ދިޔުމަށް ފަހުގަ، ދެން އޭނަގެ ނުބާ ޢަމަލުގެ ތިލަފަތަށް އޭނަ އަނިޔާވެރި ވީ މީސްތަކުންގެ ނުބާ ޢަމަލުތައް އެޅިގެން ދިޔުމަށް ފަހުގަ ނަރަކައިން އެއްލާލެވިގެން ދާ މީހާއެއް. އަދި އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، ސިނގިރޭޓް ބޮމުން އަޅުގަނޑުމެން މަގުމަތީގަ މި ހިނގަމުންދާ ދިޔުމުގަ އެތައް ބައެއްކަން އަޅުގަނޑުމެންނަށް މިދެނީ އަނިޔާވެރިވަމުން. އަޅުގަނޑުމެން މިހެން ގަސްތެއް ނެތި އެ ދޫކޮށްލާ ސިނގިރޭޓުގެ ދުމުގެ ސަބަބުން އެތައް އެތައް ބަޔަކަށް އޭގެ ނޭދެވޭ އަސަރު އެބަ ކުރޭ. ބައެއް މީހުންނަށް އޭގެ ސަބަބުން ބޮލުގެ ރިއްސުމާ މިފަދަ އެތައް އެތައް ކަމެއް ކުރިމަތިވެގެންދޭ. ހަމަ ގައިމުވެސް މި އަނިޔާވެރިކަމުގެ ބަދަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެ އަނިޔާވެރި މީސްތަކުންގެ ކިބައިން ނަންގަވާދެއްވާނެ. އެ ދުވަހުގަ އަޅުގަނޑުމެން ނާކާމިޔާބުވެ ނަރަކައިން އެއްލާލެވިގެންދާ ސަބަބެއްކަމުގަ ވުން އެކަށީގެންވޭ މި ނުބާ ޢަމަލަށް އަރައިގަތުމަކީ. އެހެންކަމުން މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ނިޔަތް ގަންނަމާތޯ، މިއަދުން ފެށިގެން ދެން އަޅުގަނޑުމެން ސިނގިރޭޓު ބުއިން ދޫކޮށްލާނަމޭ، މިއަދުން ފެށިގެން މި ނުބާ ޢަމަލުން އަޅުގަނޑުމެން ދުރުހެލިވާނަމޭ. އެގޮތަށް ނިޔަތް ގަނެގެން އެގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތްކޮށްފި ކަމުގަ ވަނީނަމަ އިރާދަކުރެއްވިއްޔާމު، މި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔައިގެން ދާއިރުގަ އަޅުގަނޑުމެން ވެގެންދާނީ ސިނގިރޭޓުގެ މި ޙަރާމްވެގެންވާ ޢަމަލާ ދުރުވެގެންވާ ބައެއް ގޮތުގަ. سبحانك اللهم وبحمدك وأشهد أن لا إله إلا أنت وأستغفرك وأتوب إليك.